บายดีพี่น้อง สบายดีป้าลุง ให้ดี ๆ สบายดีป้าลุง เจ้าสิไปไส ตื่นมาแล้วก็กินนมลูก ผมก็ยังบ่ได้หวีป้าลุงเอ้ย หัวยิงกึ่งๆ อยู่นี่ เจ้าสิไปไสมื้อนี้ ฮะ เอ้า สบายดียามเช้าๆ พี่น้อง ดูแบบนั้น แบบใด ดูตลกแท้ ฮะ แบบนี้มาดู คลิปนี้กะเฮาสิไปรีวิวเถียงน้อย โดย วานนี่บ่ได้ไปทางใด วานนี่ก็ได้ ตลกเนี่ย ขอตลกเนี่ย ฮะ ตลก เอ้า คือว่าจั่งซั่นลูก กินเบิดตินมน่ะ เป็นหยังคืออยากหัว ยังว่าในมุง ยังบ่ทันได้มุงซ้ำ ย่าหนูน้อยก็ตื่นมาจักไปไส ผู้เพิ่นว่าเพิ่นสิลงหนอง ผู้สงสัยอยู่สวน ผู้แคมขอกเฟืองนะ ผู้บ่อนเฮาจูดขี้เหงื่อ สงสัยเพิ่นไปปลูก นี่ว่าอยากลงไปปลูกหมากไอ้ หมากสาลี เออ หมากอื้อ หมากแตง เพิ่นว่า ฝนก็ได้ตกก็พอกระเทิน ฮะ ผักหยัง ผักบัวนะ โอ้ย น้ำมีจั่งปลูก ถ้าปลูกตอนนี้ โอ้ย มันก็แห้งแล้ว ไปยัง ยัง ยัง ฮะ ยังบ่ทันได้ไถแล้ว มันแดด สิไถได้จั่งใด กินเบิด กินเบิดนมนะ เฮ็ดเถียงน้อยให้หนูน้อยมื้อวานนี่ เฮ็ดได้ถืกใจ เถียงน้อยไผน้อนี่น้อ ฮะ เถียงน้อยไผน้อ เถียงน้อยเจ้า หนูน้อยว่าคือตลกแท้ว่าซั่น โอ้ย มาโลดงามกะโดะ เสาไม้แดง เฮาลงไปเอาอยู่บ้านไอ้นาคันลี ตอนเฮาไปเฮ็ดบุญ ลงไปบุญแจกลุงตอนนะ เฮาเลยขอนำเขาเจ้ามาสี่ต้น เอ้ย หกต้นเนาะ หกต้น ยังอยู่สองอยู่เฮือน แต่ว่าต้นบ่ใหญ่ อันนี้ต้นใหญ่ เฮามาปลูกเฮ็ดเถียงน้อย ก่อนอื่นก็ขอบคุณหลายๆ เด้อ เอื้อยใจดี เจ้าเก่าเจ้าเดิม หนูน้อย ขอบคุณป้าลูก เอามากล่องนะ กล่องนมนะ ขอถือมา ไป ขอบคุณหลายๆ เด้อป้า เว้านำหลังพ่อ พ่อพาเว้านะ ขอบคุณหลายๆ เด้อป้าที่เฮ็ดตูบให้หนู โธ่ บ่ทันได้บอก เว้าก่อนเลย โอ้ เก่งอีหลี ที่เฮ็ดเถียงนาน้อยให้หนูน้อย ไป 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 ไปเบิ่งไป ขอบคุณหลายๆ เด้อ เด้อ ฮะ ประตูเข้ากะนี่เนี่ย เฮาเฮ็ดใส่ทางเข้าเลย มา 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 เอา กิน กินให้หมด กินให้หมด นมเจ้า เฮ็ดใส่ทางเข้า เพิ่นฝากเงินมาให้เฮ็ดตูบ เพิ่นว่า เจ้ามีไม้ มีเสาแล้ว เพิ่นว่า เอาหมวกเจ้าคือลืม ก็คือสิบ่ยาก เพิ่นว่า หาอีลุงสองคนมาซอยเฮ็ด วานนี่เฮาก็บ่ได้ถ่ายลงคลิปดอก เพราะว่าวนอยู่กับอันนี้ บ่มีเวลาถ่าย เฮ็ดแปคันหนอง แต่ว่าเฮาเฮ็ดอยู่ทางนอก เฮ็ดแปะคันหนอง โอ้ย แดดวันเนี่ย ฮะ อยู่ในนะ โอ้ย ย้านเลยลูกเอ้ย ก็เฮาสิบ่เฮ็ดอยู่ทางในนี่ ความคิดเฮาน่ะ ย้านระวังลูกยาก ลูกเฮายังน้อย ข้อยย้านเจ้าลงไปเล่นนำหนอง หนองก็หนองเลิก ข้อยย้านหนูน้อยคิดอยากเล่นน้ำเล่นหยังหั้นนะ เพราะว่าคันใกล้หนองน่ะ มันสิลงง่าย คันอยู่ในนะ อันนี้เฮาเลยเฮ็ดอยู่นอก อยู่นอกไคแน่คาฮั้ว เฮาก็เผลอแน่ก็ได้แน่หั้นนะ อยู่ในเนาะต้องเลยระวังและตลอด ได้บ่ได้ขาดสายตาเด้นี่ กบในไสลูก แม่จะเอาหอยมาปล่อยได้หวานเนี่ย กินเบิดโทนนมกล่องน้อยๆนะ ฮะ ไม่ใหญ่ค่ะ ไม่ใหญ่ไส หอยยังใหญ่ เออ หอยกำลังใหญ่ กำลังใหญ่ เด้ เถียง สั้นเทิงนะ บ่แม่นหยังเด้อ สั้นเทิงนะ บ่อนเฮาอัน ตีไม้ง่อย ง่อยไปตีโครง ตีข่าว ตีซียัวทั้งเทิง ตัวสั้นเทิงเด้ แม่นเคยมีหลาย เด้นี่สั้นตัวนี้นี่ นี่ สวย แต่ว่าเถียงที่จริงนะตัวสั้นลุ่มเพี้ย เสาเฮาบ่สูง คันสิเฮ็ดสูงก็บ่ได้ เพราะว่าเสาสั้น บ่ได้บักน้ำ โดย ฮะ เอากินให้เบิด กินให้เบิด กินให้เบิด หลุดมือเลย ไม่ใช่เลย พูน พูน เจ้าน่าจะไปเบิ่งเครื่องปลูกเพิ่นออกแล้วบ่จัก พูน อยู่กอกพูน น้องกะมี พูน อยู่กอกพูน น้องมันกะมี น้องย่ากะปลูกบ่ โดย ขนไม้ลงมาสองรอบวานนี่ก็เลย พาไม้อีก มื้อนี้ละว่าสิ สั่งอัน สังกะสีข้างละแปดแผ่นนี่ ข้างละแปดแผ่น สองแปด 16 16 แผ่น แล้วก็ลบอีกสอง แต่ว่าตัวแป้นปูนี่ ตัวปูนี่จักสิเอาอิหยังปู เฮาว่าสิเฮ็ดนิ้วคือเตียงนี่แหละคิดว่า ความคิด แนวบ่มีแป้นเด้ เจ้าของบ่มีแป้น ว่าสิเอาอันใส่ไม้เป็นตรงๆ แล้วก็เอาไม้นิ้ว เหลาไม้นิ้วไม้ไผ่มาตี แต่ว่าหากสิบ่ทนปานใด สิบ่ทนหลายปี บ่คือเฮาเอาแป้น ถ้าเฮามีแป้นก็เอาแป้นเฮ็ด ก็สิมั่นคงกว่ากัน คันเอาไม้ไผ่ก็ได้อยู่ แต่ว่าหลายปีไปมอดกิน ใช้ตะปูลูก เก็บไว้เด้อตะปูเด้อ เห็นบ่ เก็บไว้เด้อตะปูนะ ใช่ส่งอยู่บ่นะ ฮะ โอ้ย แปะคันน้อง กะสิเฮ็ดทางในสวนเพิ่นย่าน ระวังลูกยาก ลูกดื้อ ลิบๆ แหลบๆ ก็เลยเฮ็ดอยู่นอก อยู่นอกไคแน่มันมีฮั้วตันไว้ ไป ไปหาย่าปะ เนี่ยย่าก็มาเลย เด้น่ะ ย่าก็มาเลย มาสามคน เนาะ อันนี้ก็จูดสองเทื่อเลย ยังบ่หมดอยู่ มันบ่อยากไหม้ มื้อน่ะพ่อผัดมืด พ่อดาเลยบ่ได้ต้อมเขาคัก มันมืดเลย มืดหยัง เดี๋ยวรอให้แห้งๆ จังสิมาอนามัย จะมาสุมไฟใส่ใหม่ ยังบ่เบิดอยู่ กินนมก็ได้ เดี๋ยวแปะคันน้อง ตัวไปเล่นที่ต้มกันเลยอะ สามคนเฮ็ดวานนี่นะ อีลุงสองคนมาซอย ให้เพิ่นมาซอย แล้วก็เฮาแน่ เฮ็ดซอยกัน ปานนั้นยังได้แต่ซ่ำนี้เด้นี่ ขยันสิเฮ็ดใหญ่ พี่น้องเอ้ย ไม่เลยเด้ออันนี้ โดย ย้อนสิเฮ็ดใหญ่ ให้เฮ็ดใหญ่แฮง บ่ทันได้ฮอดขั้นนี้ดอก เพราะว่าน้ำมันคือบุก เด้ ย่าเพิ่นก็มาแล้ว ข้อยบ่ทันได้ปลูก ข้อยเอาขี้มีขมิ้นลงมาปลูก เอา ข้อยสิเมือลงมาปลูกใหม่ตัวนี้ ข้อยสิปลูกหมากสาลี จะปลูกหยังไหม ปลูกขมิ้นอันน่ะ เออ เจ้าขี้มินลงมาปลูก สิเมือเอาลงมาปลูก จะปลูกกลานในงานมันจะใหญ่ค่ะ สบายดีพี่น้อง ลงมาปลูกขมิ้น แล้วก็สิเมือเอาลงมาปลูกอันยังละบาด อ้าว หมากสาลี ในอันนั้นจะพาในถือลงมาบ่ ฮะ จะพาในถือลงมาติ ในสาลีนะ อ่ะ บ่ อ้าว จะลืมบ่ บ่ได้ลืม เอา เอาลงมาปลูกใหม่ ฮะ บัดมื้อหน้า มื้อนี้แหละ วันพุธหรือว่ามื้อนี้ วันพุธกับวันพฤหัส อื่นยัง จะปลูก มันนี่สิใส่ข้างใด มันเนาะ ใส่สวนพุ้นบ่ แล้วแต่อยากเหน็บแถวแคมสุ แคมคันนี่ก็ได้ ก็เราว่าอยากไปใส่พุ้นไง แล้วแต่ ตามแคม ใส่ก็ได้ แค่นี้ไว้ปลูกแนวอื่น น้อยบ่แม่ ก็ได้ใหญ่ส่ำนี้แหละ ไม้เฮา ไม้สุดส่ำนี้เด้ ไม้บ่ยาว คือว่าจะเอามณฑลมันได้ยาวเนาะ เออ ก็มณฑลส่ำนี้แหละ ก็บ่ยาวปานใดแล้ว ยาวนั่น 3 เมตร กว้าง 2 เมตร 60 ก็มณฑลส่ำนี้แหละ สิเอามณฑลมณปึ้ง มันก็บ่อยากอันนั้นแหละเนาะ มันก็ตำรามันก็ต้องมีข้างหนึ่งอยากยาวๆ นี่จักหน่อย หั่นนะ นี่เดี๋ยวเขตอันนี้มา ฮะ เออ เขตอันนี้แหละ แล้วก็ใส่ตรงขึ้นอีก มันก็สูงขึ้นอีกแล้ว ใส่ขันแล้ว คันบ่ใส่ขันก็หนูน้อยขึ้นยากอีก คือบ่ใส่หลักค้ำบ่ หลักกลางนะ ยังสิใส่อยู่ ต้องใส่แล้ว สิใส่อยู่วางนั่นแหละ ไม่แต่ต้นน่ะไม้ต้นน่ะพ่อเอามาเฮ็ดเสากลาง ไม้ใด ไม้เสาในเฮือน บ่ เฮาสิใส่เสาต่ำเอา ใส่เสาค้ำ อ่ะ บ่ได้ใส่เสาลวงหัวเทิงหั่นนะ เทิงบ่เอ็นก็จ้ะ บ่ บ่เอ็นดอก หั่นนะ มื้อนี้ก็คือสิได้มุงอยู่ จั่งใดก็ขอบคุณหลายๆ เด้อเอื้อยเด้อ ที่เฮ็ดเถียงนาให้หนูน้อย เฮ็ดเถียงนาให้เฒ่าแม่ ขอบคุณหลายๆ เด้อเอื้อยเด้อ ขอบมกขอบใจเด้อลูกเด้อ ที่มาอุดหนุนน้องนุ่ง อุดหนุนน้อง อุดหนุนหลาน ที่เฮ็ดเถียงนาให้หนูน้อย เฮ็ดเถียงไฮ่เถียงนา จกหนองจกหยัง ก็ขอบมกขอบใจหลาย ๆ ขอให้เจ้าอยู่ดีมีแฮงเด้อ ให้เงินไหลนอง ให้ทองไหลเข้าเด้อ มื้อละ 7-8 ล้าน แม่ก็บ่มีแนวใดได้ มีแต่คำขอบมกขอบใจบ่ เออ ขอแต่ขอบมกขอบใจ ให้อยู่ดีมีแฮงเด้อเด้อ อายุหมั้นขวัญยืน ขอให้โชคให้หมาน ทองไหลเข้าแล้ว แล้วก็ FC เฮาสุขุสุคนคือกันพี่น้องเอ้ย ถึงบ่ได้ซอยกำลังทรัพย์ก็ซอยกำลังใจ คอยซอยเบิ่งคลิปเฮา ก็พอเพียงพอแล้ว เฮาก็ดีใจแล้ว ขอขอบบุญขอบคุณหลายๆ เบิดสุขุสุคน สู่หม่องสู่บ่อน ที่ติดตาม ที่เข้ามาเบิ่ง ที่เข้ามาชม ที่ให้กำลังใจเฮา พ้อกันใหม่คลิปหน้าเด้อพี่น้องเด้อ สำบายดี ได้